네, 반갑습니다. 오늘도 어김없이 그냥 이 촬영을 시작합니다. 무편집이고요. 그냥 레코딩 버튼을 눌렀습니다. 예, 그 뭐 계획이 있는 건 아니고 그냥 주저리 아무 얘기나 좀 해보려고 합니다. 다크서클 없애기 프로젝트라는 채널이고요. 다크서클을 좀 없애는 것이 목표이고 하고, 다크서클이 생긴 원인이나 이런 걸 좀 얘기해보면서 또 생각해보면서 이걸 어떻게 또 치료할까, 없앨까에 대한 해법도 같이 좀 얘기하는 그런 주제라고 할 수 있죠. 자, 오늘은 이제 좀 이 수면에 대해서, 충분한 수면에 대해서 좀 얘기를 해보고자 합니다. 다크서클이 생기는 여러 가지 원인 중에서 제가 그동안 스트레스에 대해서 많이 얘기했는데, 사실은 이제 수면에 대해서는 얘기를 잘 안 했던 것 같아요. 사실 수면이 중요합니다. 인간은 누구나 잠을 잘 자야 건강한 삶을 이렇게 영위해 나갈 수가 있잖아요. 반대로 얘기하면 이 수면을 충분히 취하지 못하면, 즉 잠을 충분히 못 자면 사람은 건강을 잃을 수 있다. 이렇게도 우리가 해석할 수가 있어요. 잠자는 건 참 중요합니다. 어떤 뭐 침대 그 광고처럼 이제 그 잠의 중요성을 계속 얘기하잖아요. 뭐 침대는 과학이다 이렇게 얘기하잖아요. 그러니까 그만큼 좋은 침대에서 자야 이제 질 좋은 높은 질의 어떤 수면을 취할 수 있다. 그리고 그런 얘기 하는 거잖아요. 어쨌든 결론은 뭐냐면 잘 자야 됩니다. 예, 이게 너무 중요하고요. 하루 평균 한 8시간 정도는 숙면을 좀 취하셔야 되는데, 대부분의 현대인들이 이렇게 못하고 있습니다. 학생도 그렇고 뭐 주부도 그렇고 직장인은 뭐 더 말할 것도 없고요. 대부분 사람들이 아마 8시간 이하의 수면을 취하실 거예요. 또 그것도 아주 질 안 좋은 아마 수면을 취하실 거라 생각이 들어요. 왜냐면 잠자기 전까지 뭐 스마트폰 이렇게 만지작거리고 뭐 TV를 본다거나 아니면 또 뭐 또 고민을 한다거나 이런 상태에서 잠에 빠지기 때문에 좋은 잠을 자지는 못하실 것 같아요. 이제 그게 이제 누적되면, 이제 피로가 누적되면은 이제 건강 이상이 생기는 거죠. 대표적인 게 바로 다크서클입니다. 제가 이 얘기하려고 하는 건데, 이 좋은 수면을 취하지 못하면 이게 나중에는 이제 다크서클로 나타납니다. 예. 이게 뭐 한두 번에 생기는 건 아니고요. 쭉 그동안 그렇게 했던 내 생활 어떤 패턴이 나중에 결과로 나오는 게 뭐냐면 다크서클인 것이죠. 뭐 제 경험엔 그렇더라고요. 그래서 이게 딱 자리를 잡으면 이게 그 없어지는 것이 정말 쉽지가 않습니다. 근데 이걸 또 그만 어떻게 하면 없어지느냐? 충분한 수면을 취하시면 됩니다. 네. 해법 중 하나가 뭐냐면 충분한 수면을 취하는 거예요. 하루 8시간 정도, 그리고 좀 숙면을 취하셔야겠죠. 질 좋은 수면을 취하셔야 됩니다. 그러니까 깊은 잠에 빠지는 게 좋죠. 근데 그렇게 하기 위해서는 아까 말씀드렸던 충분한 숙면을 방해하는 요소들을 없애야 돼요. 일단은 전자파, 노출되지 말아야겠죠. 그러니까 이제 잠자기 전까지 계속 스마트폰을 우리가 붙잡고 있단 말이에요. 이렇게 놓는 것이 참 쉽지가 않아요. 하지만 놓으려고 해야 되고, 당연히 뭐 어떤 사람들이 스마트폰을 내려놓으니까 컴퓨터를 끼더라고요. 이제 그 의미가 없죠. 그러니까 전자파에 노출되는 것들을 좀 막으셔야 되고요. 그 다음에 이제 가능하면 긍정적인 생각을 하면서 주무시는 게 좋겠죠. 어떤 분들이 명상하시면서 주무시는데 뭐 그것도 좋은 방법일 것 같아요. 그래서 좀 머리를 비워내고 좀 좋은 컨디션에서 이렇게 잠을 청하는 것도 좋은 방법이 되겠죠. 확실히 좀 잠을 늦게까지 잔다는 게 늦게 자고 늦게 일어난다는 게 아니라 좀 긴 시간 잠을 자고 나면 확실히 이 다크서클이 조금 연해지는 것 같긴 해요. 제 경험에서는. 그러니까 제가 여러 가지 방법들을 해봤거든요. 그 중에 하나가 뭐냐면 이제 간에 좋은 영양제 같은 걸 꾸준히 복용해오고 있고요. 그 다음에 뭐 비타민 같은 것들을 꾸준히 섭취하고 있고, 그리고 가능하면 뭐 그 패스트푸드나 어떤 그런 좀 밀가루 음식이나 이런 것들은 좀 자제하려고 하고요. 가급적이면 이제 밥이나 그런 거, 단백질 그런 위주로 식사를 하려고 하고 있고, 그리고 이제 잠도 가능하면 좀 길게 자려고, 또 자기 전에 이왕이면 좀 그런 어떤 그런 전자기기 같은 것을 멀리 하려고 하고 있습니다.
그 다음에 또 방법이 뭐냐면 이제 안대를 착용하시는 것도 좋아요. 이제 안대를 쓰시면 아무래도 이제 그런 불빛들이 사라지기 때문에 이제 안막 효과가 있는 거잖아요. 안막 효과가. 그러면 이제 좀 잠을 자는데 더 좋고요. 그리고 자기 전까지 고민하고 이런 건 참 좋지 않습니다. 가능하면 이제 명상을 하시는 것도 좋고요. 뭐 종교가 있으신 분들은 이제 종교를 통해서 풀어나가는 것도 좋겠죠. 그래서 이제 긍정적인 생각, 또 머리를 비워내고 그렇게 자는 것도 하나의 방법이 될 수 있을 것 같아요. 그러니까 좋은 생각을 하시고 잠을 들으세요. 좋은 꿈을 꾸시고 좋은 수면을 취하시는 게 아주 중요할 것 같습니다. 그러니까 단순한 것 같아요. 잠이 부족하면 다크서클이 생깁니다. 근데 또 그거를 충분히 계속 뭐 하루아침에 되는 건 아니고 지속적으로 긴 시간 계속 매일같이 이렇게 좋은 잠을 자게 되면 확실히 좀 없어지는 거는 맞는 것 같아요. 제 경험상은 그렇습니다. 그러면서 또 잠만 그렇게 되는 건 아니고, 이렇게 아무튼 영양제, 이제 간에 좋은 뭐 그런 것들 드시고 비타민 섭취하시고 계속 그 다음에 안 좋은 것들은 좀 멀리 하셔야겠죠. 이제 뭐 그런 밀가루 음식이라든지 아니면은 뭐 그런 아까 얘기했던 인스턴트 식품 같은 거는 좀 최대한 안 드시려고 하시고 또 밤늦게 야식하시는 분들도 아주 안 좋습니다. 간에 치명적인 거거든요. 뭐 기름진 음식이라든지 밀가루 음식이라든지 또 야식하는 것들 상당히 안 좋습니다. 그러니까 간도 쉬어줘야 돼요. 그러니까 야식 좀 안 하시고 가급적이면 오후 6시 전에 좀 많이 드세요. 이렇게 포만감을 좀 느끼시고 그 이후에는 좀 안 드시려고 하셔야 되는데 이게 참 쉽지 않습니다. 우리가 항상 심야나 저녁 때 항상 배가 고프잖아요. 그 버릇이 된 거거든요. 이걸 바꾸는 게 쉽지 않지만 이렇게 노력을 하셔야겠죠. 그래서 이제 내 생활 리듬을 좀 바꾸셔야 돼요. 그래서 가능하면 빨리 드시고 늦게는 좀 드시지 않았으면 좋겠고 그리고 물 많이 드시는 것은 좋은 것 같아요. 수분을 충분히 섭취하시는 것도 여러 가지로 좋습니다. 우리가 할 수 있는 건 다 많이 해봐야 돼요. 그래서 건강한 어떤 신체를 우리가 만들기 위해서 노력하셔야 되고 이게 뭐 계속 제가 반복해서 말씀드립니다만 이 신체와 정신이 같이 가는 것 같아요. 그러니까 우리 육체 건강과 정신 건강이 같이 가는 것 같습니다. 그러니까 이게 따로 떨어진 게 아니라 정신 건강이 피폐해지면 이게 몸으로 나타나게 돼 있고요. 또 몸이 안 좋으면 이 정신 건강도 해치거든요. 그러니까 같이 간다 생각하셔야 돼요. 그래서 이제 이걸 병합해서 하나 되게 해서 정신 건강도 챙기시고 그리고 이제 이 뭐랄까 신체적인 건강도 챙기시는 노력을 하셔야겠죠. 건강이 최고입니다. 제가 느끼는 건 뭐냐면 건강이 최고인 것 같아요, 진짜. 제가 어느 순간부터 이 건강에 관련된 데 소비를 많이 하는 것 같아요. 뭐 영양제 산다거나 음식 뭘 하나 사더라도 장을 볼 때도 건강에 좋은 걸 사려고 하고 아무리 싸도 건강을 해치는 거 있으면 안 사려고 하고 이제 그렇게 하는 것 같아요. 그만큼 이제 건강이 중요하다는 것을 계속 깨닫게 되죠. 그래서 건강에 투자를 많이 하는 것 같습니다. 일부러라도 좀 이렇게 산책도 하고 또 걷기도 하고 그렇게 하고 있죠. 운동을 해야 되는데 참 이게 쉽지가 않아요. 근데 그래도 운동도 하셔야 되고 우리가 해야 될 게 참 많습니다. 네, 그리고 운동뿐만이 아니라 이게 운동이 육체적인 어떤 건강을 위한 거라면 또 이제 정신적인 운동도 있잖아요. 명상이라든지 뭐 긍정적인 생각을 많이 한다거나 또 긍정적인 얘기들을 많이 한다거나 이런 것들도 이제 이 정신 건강을 위한 운동이 되는 거거든요. 그런 것들도 노력하시면 좋겠습니다. 참 뭐 두서없게 얘기를 하고 있는데 아무튼 그렇습니다. 결론은 뭐냐면 뭐 좀 우리가 모두 좀 건강했으면 좋겠다. 그리고 이제 가장 확실한 거, 이 인상에서 오는 거, 이 다크서클이 없어져야 확실히 인상이 밝아 보이고 좋아 보이기 때문에 이 다크서클을 없애야 되는데 이제 그거를 없애기 위해서는 이제 건강 관리를 해야 된다. 그리고 건강 관리는 여러 가지가 있다. 아까 얘기했던 육체적인 건강, 정신적인 건강 여러 가지가 있는데 또 그것은 또 뭐 식습관이라든지 생활 방식이라든지 참 이게 되게 복잡하게 모든 것이 얽혀 있어요. 그러니까 단순하게 다크서클이 나오는 게 아니에요. 이런 모든 것들이 다 얽혀서 오랜 시간 축적돼서 이게 나온 거기 때문에 다크서클이 생겼다. 그럼 여러분들 인생에 좀 경고 사인을 키셔야 돼요. 이게 단순히 다크서클이 생겼네 이게 아니라 이게 복합적이고 되게 장기간에 걸쳐서 나의 삶이 결과로 나온 거기 때문에 다크서클이 나오면 여러분들 진짜로 이제 좀 위기의식을 느끼시고 이제 비상 모드로 돌입하셔야 돼요. 그래서 내가 더 어떻게 살아왔는지에 대해서 한번 돌이켜 보셔야 되고 또 잘못된 거 있으면 고치셔야 되고 또 내가 좋은 건 알지만 안 했던 것들 있잖아요. 뭐 운동이라든지 뭐 영양분 섭취라든지 뭐 이런 거 있잖아요. 영양소 섭취라든지 이런 걸 하셔야 된다는 거예요. 네.
아무튼 그렇습니다. 뭐 바쁘게 살고 뭐 해야 될 게 많고 하기 때문에 건강관리 신경 못 쓰는 것도 충분히 이해가 됩니다만 그럼에도 불구하고 아니 그래서 더더욱 내가 좋아하는 일을 더 하기 위해서는 건강관리 하셔야 된다. 말씀드리고 싶고요. 그렇습니다. 네, 항상 좋은 생각을 좀 많이 하셨으면 좋겠어요. 좋은 생각 많이 하시고 그 다음에 또 이 자기 몸을 계속 잘 이렇게 좀 컨트롤 하셨으면 좋겠어요. 계속 신경 쓰시고 이렇게 노력하시고 그러니까 건강이 제일 중요합니다. 거듭 말씀드리지만 건강이 제일 중요합니다. 저도 이걸 찍고 있는 이유가 그거거든요. 보면서 나를 이제 체크하고 그 다음에 이제 이렇구나. 이제 저의 이제 건강 일지예요. 이게 바로 보면서 내가 이렇게 뭐 달라져야겠다. 뭐 이런 것도 하고 합니다. 네, 다크서클이 없어지는 그날까지 계속 함께하도록 하겠습니다. 감사합니다.